คำว่ากรรมนั้นตกแก่วัฏสงสาร ซึ่งเคยกระทำกรรมมานานแล้ว และกรรมนั้นของบางอย่าง บัดนี้ต้องแยกว่าของบางอย่าง นักการเมือง นักขี้โกง ปุโรหิต ทหาร ตำรวจ ข้าราชการต่างๆ ที่มีการคดโกง กินเลือดกินเนื้อผู้อื่น โดยไม่ได้คิดว่าเขาจะเดือดร้อน เข้าใจบ่ พวกนั้นตกนรกซะก่อน ไล่ลำดับจากนรกมา นรกมีบริวาร มหาอเวจีบริวาร 2,000 ครบเบิด 2,000 แล้ว จั่งว่า จั่งค่อยขยับขึ้นมา จนมาฮอดโลลุวะนรก กับบริวาร 2,000 ซะก่อน เป็นอสงไขย หรือหลายหลายอสงไขยพุ้นเด้อ จึงจะค่อยมาเป็นสัตว์เดรัจฉาน ประเภทสัตว์ที่เกิดมาเป็นอาหาร เข้าใจบ่ล่ะ บาดคือพวกเฮาบางอย่างเฮาจี้ปูจี้ปลากิน บ่ได้ฆ่า แม่นบ่ เลือดเย็นอย่างนั้น คือเขารังแกข่มเหงเอาเปรียบประชาชนคนเหมือนกัน เรียกว่าล่ะ แต่ว่าแย่งความเป็นคน เข้าใจบ่นี่ คนเหมือนกันแต่แย่งความเป็นคน เพื่อจะเรียกตนว่าตัวเองเป็นคนที่สูงกว่า ก็เลยบังคับข่มเหงรังแกเอาเปรียบพวกนี้ สุดท้ายแล้วกรรมแห่งวัฏสงสารก็มาเกิดเป็นปูเป็นปลาเป็นกบ เป็นอีหยังที่เป็นอาหาร เป็นแมงจีนูนเป็นแมงอีด พวกนี้ตายทรมานเด้ ตายแบบ ก็เป็นวิธีการทำอาหาร คือแมงจีนูนเฮาก็ฆ่าบ่ไหวแล้วเนาะ มันบ่คือปลาคือไก่แม่ คือเป็ดแม่ ว่าแต่สิน เจ้าสิมาฆ่าทีละโตติ กูก็สวดลงแม่งในหม้อกระทะอันแล้วเนาะ คั่ว มันว่าล่ะ จั่งซั้นแล้ว นี่แหละ นี่โทษนี่เป็นวัฏสงสาร บางคนที่ถืกกินถืกฆ่าถืกรังแกข่มเหงเข้าไปนิพพานแล้วก็มี เข้าใจบ่ เข้าไปนิพพานแล้วก็มี แต่ว่าบักข้าราชการขี้ข้าตัวนี้ เกิดมาเป็นปลา เกิดมาเป็นหอย เกิดมาเป็นกุ้ง เกิดมาเป็นอันใดที่กินได้นั่นแหละ บ่มีโทษ บ่มีไผเว้า อันนี้มันเป็นของที่ละเอียด บ่มีผู้ใดกล้าแสดงเด้ อันนี้ กรรมบางอย่างไม่มีผล เห็นบ่ล่ะ เพราะเป็นโทษแห่งวัฏสงสาร โทษของสัตว์ตัวนั้นแหละเฮ็ดเอง จะว่านี่ มันเฮ็ดเอง มันเคยรังแกข่มเหงรังแกเอาเปรียบ เหมือนผู้อื่นบ่แม่นคน มันกินเขาแบบเลือดเย็น คือบ่ฮู้จักเลยว่าผิดหรือถูก บ่จักเลยว่าเขาเดือดร้อนบ่เดือดร้อนน่ะนะ แล้วก็มันหลายๆ คนพร้อม ไปซัดถืกคนที่มีศีลธรรมคุณธรรม ไปซัดรังแกข่มเหงเอาเปรียบพระโพธิสัตว์ หรือบุคคลผู้กำลังทรงฌาน หรือบุคคลผู้กำลังสร้างสาธารณประโยชน์กับผู้อื่น หนักขนาดพวกนี้ นั่นแหละ กรรมตัวนี้เลยเป็นอโหสิกรรมให้กับคนที่ฆ่า คนที่กิน แต่ว่าเป็นหอย เฮาก็จี้แม่งเลย บ่ได้ฆ่าเด้ มันเป็นวิธีทำอาหารแบบนั้น แม่นบ่ล่ะ ได้ฆ่าอยู่บ่ ผู้ใดลวกหอยแครงก็ได้ฆ่าซุโตอยู่บ่ สัตว์เด้นั่นน่ะ ห้วย ให้ได้อธิบายปานนี้บ่ มีอยู่บ่ มีผู้ใดฆ่าหอยแครงอยู่บ่ มีผู้ใดฆ่าอิหยังล่ะ อันหอยโข่งหอยเชอรี่อยู่บ่ มันก็ต้มลงเลยซั่นตั๊วเนาะ นั่นแหละ พวกนักการเมืองโกง นั่นแหละ พวกข้าราชการโกง จักว่าล่ะ แต่ว่ามันโกงหาแม่งตั้งแต่อสงไขยใดไม่รู้ มันเลยเกิดกลายเป็นอโหสิกรรม เข้าใจว่าล่ะบาด นั่นแหละ โทษนั้นเป็นของวัฏสงสาร ไม่มีกรรมต่อกันก็มี แต่ว่าพวกเฮาก็กินอย่างอัตภาพเด้อ บ่แม่นทุบตีโดยการทรมานเสียก่อนเด้ หรือเอาไปกินเป็นของเล่น กับแกล้ม เป็นของเสริม เป็นของมัวเมา จักว่าล่ะ จักของมัวเมาบ่เดี๋ยวนี้ ต้มไก่มาเป็นกับแกล้มเห็นไหม แม่นบ่ล่ะ กินเล่นกินอวดไปซื่อๆ ก็มี บ่แม่นยังอัตภาพ บ่แม่นเลี้ยงชีพ เพื่อป้องกันบำบัดและความหิว เพื่อได้ทำงานในการต่อไปเนี่ยสุจริต เข้าใจบ่ล่ะ ซั่นละ มันเป็นแบบนั้น คนที่ถืกฆ่ารังแกข่มเหงเอาเปรียบ บ่ฮู้ล่ะ มันอยู่อสงไขยใดไปนิพพานแล้วก็มี เป็นพระพุทธเจ้าไปแล้วก็มี พระปัจเจกแล้วก็มี อรหันต์แล้วก็มี เห็นบ่ล่ะ จั่งซั่นแหล้ว โอ้ย มันเป็นหีแมงหยังเดี๋ยวนี้ ก็ได้เคาะดูเตะซื่อๆ เที่ยวดับแล้วดับอีกอยู่ เฮ้ย ศูนย์ซะเนาะ ศูนย์ใส่ตาสิน ศูนย์ก็บ่เฮ็ดให้ ด่าตาสิน แต่ลาวบ่มีสมอง เป็นคูหลู คือก้อนหินลูกรังนั่นแหละ สมองตาสิน แล้วจั่งว่าบางอย่างมันก็เป็นของวัฏฏะสงสารที่เป็นไป เพราะกรรมพวกนั้นมันยาวนานเด้ บางคนตกนรกอยู่บักหลายอสงไขยเด้ มันบ่ธรรมดาเด้ อ้าว สิบอกคือเทวทัตนี่ เอา พระพุทธเจ้าผ่านไปแสนพระองค์จั่งสิขึ้น นั่นแหละ จั่งซั่นแหละ โอ้ย องค์ที่แสนจั่งว่าเป็นขี้ไก่เดือนเป็นไห้อยู่ทางใด แม่นบ่จั่งซี้ หมายว่าหาแต่แสนก็ได้นะ เอาองค์ที่ 100 นี่ก็ได้ โอ้ย บ่หาแต่บุญดอก อชาตศัตรูผ่านไป 10,000 พุ้นเด้ จั่งสิขึ้นได้ อชาตศัตรูก็ดี 10,000 พระพุทธเจ้าจึงจะพ้นจากนรก มันเป็นธรรมดาเด้ มันก็เลย ใครตัวพระพุทธเจ้าบ่ให้ความคิดฟุ้งซ่านจนถึงตาย แต่ว่าให้มาสร้างประโยชน์ แม่นบ่ล่ะ พุทธเจ้าแนะวิธีให้ เมื่อพระพุทธเจ้าตายแล้วบอกให้บำรุงเลี้ยงหมู่ภิกษุทั้งเบิดที่ทำการสังคายนา หรือร้อยเรียงพระธรรมคำสอน ที่พวกเขาเอิ้นว่าพระไตรปิฎก พระไตรปิฎกนั่นแหละ มันมีแนวเหตุ มันมีจุดหมาย มันเลยบ่ฟุ้งซ่านเร่าร้อนกระวนกระวาย มันบ่คือเทวทัต เทวทัตมันมีจุดหมายเดียว ก็สิฆ่าพุทธเจ้าอย่างเดียว แต่ว่าถืกตีนโกกาลิกะตี้เนาะ ตีนเขาเตะปากเอา ถืกตีนถืกเข่าเขาเอา ป่วยตี้เดี๋ยวนี้ ไปคิดได้บัดสุดท้ายนี่หนึ่งเด้ มึงเนี่ยซอยเหลือตัวเองบ่ได้แหละ จั่งคิดพ้อ คนเฮามันส่วนมากก็คิดได้เมื่อสายไปแล้วอยู่แล้วเนาะ แล้วถืกตีนเขาตี้ ป่วยน่ะ สำนึกได้ โอ้ กูได้เป็นชาติกษัตริย์ เกิดในสักยวงศ์สักยราช เป็นผู้มีมานะทิฏฐิสูงเด้ พวกนี้ถือตนถือตัวสูงเด้ พวกสักยราช จักว่าล่ะ ซั่นแหละ กูเฮ็ดใส่เจ้าชายสิทธัตถะ หรือพระพุทธเจ้านี่ เป็นร้อยๆ ครั้ง เพิ่นสิมาเฮ็ดกูคืน บ่มีจักเทื่อเลย และโกกาลิกามันเป็นสามัญชนคนธรรมดา มึงมาเฮ็ดแม่งกู พวกนั้นทั้งเฮ็ดทั้งไห้ทั้งฮ้องทั้งป่วย นั่นล่ะ เห็นบ่ล่ะ เขาสิบ่ให้ยอมสามัญชนเฮ็ดใส่เขาเด้ ปานว่ามันสิบ่ตายเนาะ คือว่านั่นแหละ เห็นบ่ อันวิทูธภะไปฟันคอถิ่มเบิดกรุงกบิลพัสดุ์ตั๊วเนาะ จั่งซั่นแหละ ฆ่าบ่ได้บ่ อยากดูถูกเขาหลายเนาะ จักว่า นั่นก็เป็นกรรมของวัฏสงสารอย่างหนึ่งคือกันเด้ จักว่าล่ะ วิทูธภะก็ตกนรกธรรมดานี่หนึ่งเด้ บ่ได้เป็นหนักเด้ จักว่าล่ะ วิทูธภะนี่ตกนรกแบบ ก็มีอายุบ่ได้นานคือพวก อันนั้นจะได้กรรม หรือเหมือนพวกข้าราชการโกงเด้ นักการเมืองโกง ข้าราชการโกง ปุโรหิตโกง พวกกินเลือดกินเนื้อมนุษย์ด้วยกัน นักพวกนี้ ในมนุษย์ทั้งหลายเหล่านั้น มันมีมนุษย์ผู้ทรงธรรมเด้ มันมีมนุษย์ผู้ทรงศีลทรงธรรม มนุษย์ที่มีสัจจะ บ่ล่ะ บ่แม่นแต่เลวกับเลว แต่เลวกับเลวเหมือนกัน บ่มีปัญหา เพราะสัตว์เดรัจฉานเหมือนกัน มนุสสเปโตเหมือนกัน มนุสสเดรัจฉาโนเหมือนกัน หรือมนุสสนิริยโตเหมือนกัน กินกันเข้าไป เรียกว่าล่ะ แต่ว่ามนุษย์มันก็แยกแยะออกอยู่เด้บัดนี้ เป็นผู้มีศีลมั่ง ผู้มีฌานมั่ง เป็นโสดาสกิทานาคามั่งเด้ จั่งซั่น ให้เขาเฮ็ด ให้เขาเก่งโลด บ่ต้องห่วง มันให้ผลบ่ผิดโตแน่นอนอยู่แล้ว บ่ต้องย้าน บ่ต้องไปเอากรรมของไผมาเป็นภาระเฮาดอกเนาะ ให้มันเฮ็ดโลด เฮาเข้ามาอยู่ในฮูดังนี่ เฮาก็หลบภัยได้คือกันนั่นแหละ ในฮูดังเด้อ ไผก็เลย แต่มันเฮ็ดใส่เฮา กูบ่อยู่ในฮูดังเด้อ กูฟันคอมึงอย่างเดียว กูบ่ได้ยอมไผเด้ คำว่ายอมแพ้บ่มีเด้ สู้บ่ได้ กูกัดหูเอาก็ได้วะ กัดตายคาคือมดแดงนี่แหม คนสิใจใหญ่ส่ำมดแดงบ่เด้อ ช้างตัวบักใหญ่มันกัดจนว่ามันตายพุ้นเด้ แต่ว่ามดแดงได้ตาย บ่แม่นช้าง จั่งซั่นแหล้ว มาคิดเบิ่งคนบ่ใจส่ำมดแดงเด้เนาะ คนก็บ่ทนคือไก่อีกต่างหาก ไก่ตีกัน หูย ยกละ 20 นาทีตัดสิน คนยกละ 3 นาทีนี่ก็สิตายแล้ว แม่นบ่ แม่นบ่ล่ะ ซั่นแหล้ว เก่งอีหลีเด้เนาะ นั่นแหละกรรม กรรมในวัฏสงสาร อันนั้นก็ดี เข เขาตีกัน เขาทน เขาอด อันหยังแล้วแต่นั่นอะ เป็นแบบนั้น การรับผลของกรรมพวกนั้น พวกรังแกข่มเหงเอาเปรียบ พวกบังคับผู้อื่น ใช้แรงงานผู้อื่น อันนั้นเป็นเศษกรรม พวกเกิดมาเป็นไก่ตีนั่นนะ ให้ได้เกิดเป็นไก่พันธุ์ จั่งบ่ได้ไปตีกับไผ แล้วขายกิโลด นั่นแหละ กะทั้งเบิด พวกกินเลือดกินเนื้อมนุษย์ด้วยกัน อย่างไร้คุณธรรม เขาเลยบ่เห็นความเจ็บปวดของปลาที่ทิ้งลงไปในไฟ ถ่านไฟแดงๆ เขาเลยบ่เห็นความเจ็บปวดของหอยที่ทิ้งลงไป ของปูที่ทิ้งลงไป หรือของน้ำที่ลวกลงไป หอยแครง เห็นบ่ ต้มน้ำพอส่ำหนึ่ง เทบึ้มลงเด้ นั่นแหละ เขาจึงไม่มองเห็นความเจ็บปวดของสัตว์เหล่านั้น หอยสัตว์เด้ คนก็คักเด้นั่นน่ะ พวกนักการเมืองกับข้าราชการโกง กินเลือดกินเนื้อคน อย่าว่าล่ะ ด้วยกันเอง นั่นแหละ กรรมโทษอันนั้น ถ้าสิพูดถึงเหมือนกับว่าเฮาถูกน้ำร้อนลวกน้อยๆ ลวกน้อยๆ แหม พอนี่นะ คือหรือบางทีเฮากินนั่น น้ำมันลวกลิ้นแน่นั่นแหละ จั่งซั้น อันนี้เว้าตามความเป็นจริงให้ฟังเด้อ หรือไผสิเชื่อบ่เชื่อก็ซ่างเด้อ บ่แม่นเฮาแหมเนาะ เฮาบ่งึดไผแล้ว อยู่ในโลกนี่ เฮาย้านอยู่ผู้เดียวคือพระพุทธเจ้า แม่นบ่ โอ้โห นอกนั้นบ่ได้ย้านเด้ ผู้ที่สองเป็นตาย้านคือไผ เจ้าของเองเด้ อารมณ์ชั่ววูบมันเฮ็ดความผิดได้บักใหญ่มหาศาลเด้ ถ้าบ่ย้านเจ้าของสิย้านไผนี่ บ่ย้านแม่งเด้ สาผู้อื่นเนาะ ย้านเจ้าของนี่ สู้บ่ได้ก็ยังไปว่าบ่ย้านเด้เนาะ ถ้าบ่ย้านตายสิย้านห่าหยังเดี๋ยวนี้เนาะ เอ้า สมาทาน